ពីរដ្ឋធានី Washington ខ្ញុំបាទជួនច័ន្ទបុត្រសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃអង្គារ12រោចខែអាសត់ឆ្នាំរកានុប្រស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី17ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅគំសុខាមានប្រសាសន៍តាមរយៈមេធាវីរបស់លោកថារដ្ឋសភាបានអនុម័តវិសោធនកម្មច្បាប់យ៉ាងតក់ក្រហល់ដែលផ្ទុយនឹងឆន្ទៈរបស់ប្រជារាស្ត្រនិងរំលោភរដ្ឋធម្មនុញ្ញយ៉ាងធ្ងន់ធ្ងរក្រុមអ្នកជំនាញផ្នែកនយោបាយរិះគន់ការព្រមានរបស់មេបញ្ជាការយោធាដែលគំរាមកំទេចអ្នកតវ៉ាក្រោយពេលដែលបកប្រឆាំងត្រូវរំលាយរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនច័ន្ទបុត្រសូមជូនព័ត៌មានពិសាក្រុមអ្នកតំណាងរាជគណៈបកសង្គ្រោះជាតិចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសការអនុម័តសេចក្តីស្នើច្បាប់ដែលប៉ុនប៉ងយកអាសនៈស្របច្បាប់របស់គណៈបកសង្គ្រោះជាតិដែលបានមកពីពលរដ្ឋម្ចាស់ឆ្នោតជិត3លានអ្នកបានបោះឆ្នោតឲ្យកាលពីឆ្នាំ2013ទៅចែកឲ្យគណៈបកតូចតូចដែលមិនមានអាសនៈក្នុងសភាគណៈបកប្រឆាំងចាត់ទុកទង្វើបែបនេះថាខ្វះធម៌មនុស្សភាពនិងអំពាវនាវឲ្យអន្តរជាតិជួយអន្តរាគមន៍ពីរដ្ឋធានី Washington លោកមួងណារ៉េតមានសេចក្តីរាយការណ៍ជុំវិញរឿងនេះក្រុមសមាជិកសភាគណៈបកសង្គ្រោះជាតិបញ្ជាក់នៅក្នុងសេចក្តីថ្លែងការណ៍ចេញនៅថ្ងៃអង្គារនេះថាគណៈបកមិនគាំទ្រជាដាច់ខាតនិងចាត់ទុកការធ្វើច្បាប់ទាំងនេះថាបានរំលោភយ៉ាងធ្ងន់ធ្ងរទៅលើឆន្ទៈពលរដ្ឋម្ចាស់ឆ្នោតរំលោភទៅលើរដ្ឋធម្មនុញ្ញកម្ពុជានិងធ្វើឲ្យស្ថាប័នជាតិសំខាន់សំខាន់ឈានទៅបាត់បង់ភាពស្របច្បាប់តំណាងរាស្ត្រមកពីគណៈបកប្រជាជនកម្ពុជាកាលពីថ្ងៃទី16តុលាម្សិលមិញបានលើកដៃអនុម័តយ៉ាងប្រញាប់ប្រញាល់លើសេចក្តីស្នើសុំធ្វើវិសោធនកម្មច្បាប់ចំនួន4ដោយគ្មានជំទាស់អ្វីសូម្បីតែមួយម៉ាត់ក្រុមសមាជិកសភាគណៈបកប្រឆាំងថាតំណាងរាស្ត្រគណៈបកប្រជាជនកម្ពុជាបានរំលោភសិទ្ធិអំណាចរបស់ពលរដ្ឋខ្មែរដែលបានសម្រេចជ្រើសរើសតំណាងរបស់ខ្លួនតាមគោលការណ៍ប្រជាធិបតេយ្យសេរីនិងពហុបកសេចក្តីថ្លែងការណ៍ដដែលនេះផ្ដោតលើការបំពានមាត្រា51នៃរដ្ឋធម្មនុញ្ញកម្ពុជាដែលចែងថាប្រជាពលរដ្ឋខ្មែរជាម្ចាស់វាសនានៃប្រទេសជាតិរបស់ខ្លួនហើយអំណាចទាំងអស់ជារបស់ប្រជាពលរដ្ឋចំណែកមាត្រា76ដែលរងការរំលោភបំពានដែរនោះចែងថាតំណាងរាស្ត្រត្រូវជ្រើសតាំងដោយការបោះឆ្នោតជាសកលដោយសេរីដោយស្មើភាពដោយចម្ពោះនិងតាមវិធីជ្រើសរើសជាសម្ងាត់មាត្រា77ដែលក្រុមតំណាងរាស្ត្រគណបកប្រឆាំងក៏អះអាងថារងការបំពានផងដែរចែងថាតំណាងរាស្ត្រក្នុងរដ្ឋសភាជាតំណាងប្រជាពលរដ្ឋខ្មែរទាំងមូលពុំមែនគ្រាន់តែជាតំណាងប្រជាពលរដ្ឋក្នុងមណ្ឌលរបស់ខ្លួននោះទេម្យ៉ាងទៀតអាណត្តិអញ្ញាបញ្ជាទាំងឡាយត្រូវទុកជាមោឃៈក្រុមសមាជិកសភាគណៈបកសង្គ្រោះជាតិបានអំពាវនាវឲ្យស្ថាប័នជាតិដែលមានសមត្ថកិច្ចនៅក្នុងការអនុម័តច្បាប់និងផ្ដល់សពលភាពច្បាប់ទាំងនេះពិនិត្យនិងពិចារណាឡើងវិញដើម្បីគោរពនៅឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរម្ចាស់អំណាចគោរពរដ្ឋធម្មនុញ្ញដែលជាច្បាប់កំពូលនិងកុំឲ្យប្រវត្តិសាស្ត្រចារទុកកំហុសឆ្គងដ៏ធ្ងន់ធ្ងរបែបនេះលើពីនេះទៅទៀតគណៈបកប្រឆាំងក៏បានអំពាវនាវឲ្យសហគមន៍អន្តរជាតិពិចារណាឲ្យបានដិតដល់មុននឹងធ្វើកិច្ចសហប្រតិបត្តិការជាមួយស្ថាប័នដែលមិនស្របច្បាប់ខាងលើនេះជាចុងក្រោយសេចក្តីថ្លែងការណ៍របស់តំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិដែលបានធ្វើពហិការមិនចូលរួមលើកដៃអនុម័តច្បាប់ដ៏ជំរងចម្រាស់នេះប្រកាសជាអោឡារឹកថាពួកគាត់ដែលជាសមាជិកសភានិងជាក្រុមប្រឹក្សាឃុំសង្កាត់រដ្ឋធានីខេត្តក្រុងស្រុកខណ្ឌនៅតែជាតំណាងស្របច្បាប់របស់ពលរដ្ឋម្ចាស់ឆ្នោតដែលបានបោះឆ្នោតជ្រើសរើសពួកគាត់ឲ្យធ្វើជាតំណាងស្របច្បាប់ដដែលបើទោះបីជាតំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិថ្កោលទោសនិងចាត់ទុកសំណើធ្វើវិសោធនកម្មច្បាប់ទាំងនេះថាខ្វះធម្មនុញ្ញភាពយ៉ាងណាក្តីក៏មន្ត្រីជាន់ខ្ពស់នឹងតំណាងរាស្ត្រដែលតំណាងឲ្យក្រុមតំណាងរាស្ត្រគណបកប្រជាជនកម្ពុជាដែលបានស្នើសុំកែប្រែច្បាប់ទាំងនេះអះអាងថាធ្វើត្រឹមត្រូវនិងស្របតាមបរិបទនយោបាយជាតិនយោបាយតំបន់និងនយោបាយនៃសកលលោកបច្ចុប្បន្នដែលមានការវិវត្តទៅមុខឆាប់រហ័សលោកជាមយាបបញ្ជាក់នៅក្នុងរដ្ឋសភាកាលពីថ្ងៃទី16ខែតុលាមុននឹងលើកដៃអនុម័តច្បាប់ទាំងនេះថាវិសោធនកម្មនេះគឺចាំបាច់ត្រូវតែធ្វើហើយនឹងបានកាត់ទោសលោកកម្មសខាជំនួសឲ្យតឡាការួចទៅហើយដោយហៅប្រធានគណៈបក្សសង្គ្រោះជាតិរូបនេះថាជាជនក្បត់ជាតិទាំងលោកកម្មសខានៅជាជនត្រូវចោតដែលត្រូវបានសន្និដ្ឋានថាគ្មានទោសនៅឡើយដោយមានគឺសកម្មភាពក្បត់ជាតិ
របស់ប្រជាជនរបស់មានដំណើរនៃគណៈបក្សប្រជាជនកម្ពុជាដែលមានខុសតាមជាក់ស្ដែងនិងគម្រោងបន្តទៅអនាគតរបស់នេះគឺក្រុមដំណើររៀបហើយនេះស្នើគួរស្នើសេចក្តីស្នើច្បាប់ស្តីពីការធ្វើវិសោធនកម្មច្បាប់ជាមួយនេះគឺដើម្បីឲ្យមានសង្គតិភាពជាមួយនឹងច្បាប់ស្តីពីគណៈបក្សនយោបាយនិងវិសោធនកម្មនៃច្បាប់ ដែលនៅជាធរមានជាបន្តបន្តមកនេះមិនថាក្រុមសមាជិកសភាគណៈបក្សសង្គ្រោះជាតិអំពាវនាវឲ្យស្ថាប័នជាតិដែលមានសមត្ថកិច្ចនៅក្នុងការអនុម័តច្បាប់និងផ្ដល់សុពលភាពពិនិត្យនិងពិចារណាច្បាប់ទាំងនេះឡើងវិញយ៉ាងណានោះទេតំណាងរាជគណៈបក្សប្រជាជនកម្ពុជាឯណោះមិនចេះបងអង្យូនៅក្នុងការពន្លឿនច្បាប់បែបនេះ ឲ្យបានចូលជាធរមានឆាប់ៗនោះឡើយព្រោះមន្ត្រីគណៈបក្សសង្គ្រោះជាតិរលាយឆាប់នៅថ្ងៃទី17ខែតុលានេះសេចក្តីស្នើច្បាប់សុំធ្វើវិសោធនកម្មដែលទើបតែបានលើកដៃអនុម័តនៅថ្ងៃទី16ខែតុលាត្រូវបានគណៈកម្មាធិការអចិន្ត្រៃយ៍ព្រឹទ្ធសភាប្រជុំពិភាក្សាបញ្ចប់ហើយ แนะนำเปียประสเพียลงมอมบนเนียงปรับสาปดมีนขนงสรกในไงที่ดับรำปีคาตุลานี้ถ้าไอเลยนี่ฉบับนี้เตรบานบรรจุบรรตอเตยกันแนกกรรมติกาจุ่มเนียงตีประมวยในประสเพียดำใบปินนัดลมอัดมุนหนึ่งบาเกยประจุมเป็นอองประสเพียมุนหนึ่งฉบับแตงนี้โจจะทรมียนเนื้อเตรชลองกัดสถาบันกรมประสาทอมมนุนหนึ่งจองกร้อยทวายเตยแปรมหาขัดดำใบลายประหอเลขาประกาศไอปราประชีพเพลกาตัวใบจะฉบับคลาโดยจะฉบับประชางอำเภอปุกรลุยเตยการะยะเปิดดับชนะ ตัวใบจะฉบับคลาโดยจะฉบับประชังอำเภอปุกรลุยเตยการะยะเปิดดับชนะตำรวมไออนุมัติจังจะตัวเตยใบฉบับได้มีบำนองทบุตุกบกมันเองกันแอบประชังแบบนี้สถาบันแปะปอนปราเปิลตรัมแต่รอบสัปดาห์ปนเนาะเหมือนจำใบดอลไทยหรือชนำเตะเนี่ยฉบับก็เก่าตัวการทัวร์ไปสอดแต่แนกการฉบับแบบนี้หนูได้โดยจัดตกท่าจิตจัตนานโยบายกรอนแต่ทัวร์ไอเมลเตอร์เคยโดยจะสอบฉบับใต้ปนเนาะ เปลี่ยนเปลี่ยนกลายการอนุมัติวิสาทนกรรมฉบับแต่งนี้กระทรวงการบริเตสหรัฐอเมริกาบันจังสิกได้ทลายการดอยสำแดงการปลุยบารมอย่างคลั่งได้รัฐสภาจีดได้ดำเนินเรียกคณะปะสังครูจีดเพื่อแปะฮิกาอนุมัติฉบับได้มีในทาจิกาดอกหดสุดบัชนาระบบปีปรอดขมายรอบเลียนเนี่ยได้บานบัชนาอ้อยกับคณะปะสังครูจีดการปีชั่นปีปอนดับใบหนึ่งชั่นปีปอนดับปรำปีกันลองแต่นี้ สกนัยทลายการระบอบกระทรวงการบริเตนดัดได้บันดัดเตือนอมปีสกนัยสัจจรในการประกวดประเจนตรำเตยได้ปัจจิมีนสระสำคัญสำหรับลัทธิประชาธิปไตยหนึ่งเพียบสอบฉบับในการบัชนาจิตชั่นปีปอนดับรำใบขังหมกนี้กระทรวงการบริเตอเมริกาบานรุมเล็กท่าประวัติศาสตร์บางห้างอย่างจะบ้าเฮยถ้ากาเกียบสังกัดมาเลยสกามาเพียบนโยบายสอบฉบับหนึ่งน้อมหมกเนื้ออสเทระเพียบครองระยะเปลยู่อังวายมวย ปูลคือมันแมนตายสำหรับระยะเปลคลายปนนอหนูเต้ให้กอดบ้านจุ่มรุ่นอ้อยมันไตรรัฐบาลปิจารณาไอ้บ้านละอัดละอ่อนอัมปีพาลวิบะดอทฮุนทงโงในตุงเวอร์ระบักลวนจะจองกร้อยสหรัฐอเมริกาอัมพีวเนียวไอ้ดอแลนประเทศกันแอบปะสังครูจีดโลกัมสกา ខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋនីវ៉ាស៊ីនតោនបាទលោកនាងជាទីមេត្រីក្រុមមេធាវីការពារក្តីឲ្យលោកកឹមសុខាបានឲ្យអាស៊ីសេរីដឹងមួយនេះបន្តិចថាលោកកឹមសុខាបានប្រាប់ក្រុមមេធាវីថារដ្ឋសភាបានអនុម័តវិសោធនកម្មច្បាប់ទាំង4ដោយតក់ក្រហល់ហើយថាជាអំពើមួយផ្ទុយនឹងឆន្ទៈរបស់ប្រជារាស្ត្រនិងរំលោភរដ្ឋធម្មនុញ្ញយ៉ាងធ្ងន់ធ្ងរលោកកឹមសុខាមានប្រសាសន៍ប្រាប់ក្រុមមេធាវីរបស់លោកនៅពេលដ
ជួនលោកកឹមសុខាអំពីការវិវត្តចុងក្រោយនៃដំណើរការរឿងក្តីនៅតុលាការរឿងប្តឹងរំលាយគណៈបកសង្គ្រោះជាតិនិងប្រាប់អំពីវិសោធនកម្មច្បាប់ចំនួន4ទាំងនោះបាទនៅពេលបន្តិចទៀតនេះសូមអញ្ជើញលោកអ្នកនាងរងចាំស្ដាប់បទសម្ភាសន៍ផ្ទាល់ជាមួយមេធាវីមើលរូបរបស់លោកកឹមសុខាតេតតងទៅនឹងប្រសាសន៍ផ្ដាំផ្ញើរបស់លោករួមទាំងស្ថានភាពរបស់លោកកឹមសុខានៅក្នុងពន្ធនាគារផងបាទកិច្ចសម្ភាសន៍នឹងផ្សាយជូននៅក្រោយព័ត
ពលពងកំតិចអ្នកតវ៉ាប្រសិនបបៈប្រឆាំងពុតជាត្រូវរំលាយមែននោះគឺជាការបង្ហាញនៅការបាត់បង់ជំហរអព្យាក្រឹតសម្រាប់ស្ថាប័នការពារជាតិលោកទៀបបានរដ្ឋមន្ត្រីក្រសួងការពារជាតិបានអំពាវនាវដល់គ្រប់អង្គភាពចំណុះឲ្យក្រសួងការពារជាតិទាំងអស់ត្រូវត្រៀមកម្លាំងជំនិច្ចក្នុងការកំតិចអ្នកចេញមុខតវ៉ាប្រឆាំងរដ្ឋាភិបាលលោកទៀមសាការីយ៉ាពីរដ្ឋធានីវ៉ាស៊ីនតោនមានសេចក្តីរាយការណ៍អំពីរឿងនេះ ការប្រកាសបញ្ញាជាតិថ្មីទៀតរបស់លោកទៀបាញ់ក្នុងការគាំទ្រលោកហ៊ុនសែនឥតងាករេនិងស្មោះស្ម័គ្របំផុតនោះ
ក្រៅបានរងការរិះគន់ថាបានជំរុញឲ្យស្ថាប័នជាតិដែលធ្វើកិច្ចការសម្រាប់ប្រយោជន៍សាធារណៈបាត់បង់តម្លៃនិងអាប់អន់កិត្តិយសប្រតិកម្មនេះក្រោយពេលលោកទៀវបាញ់បានអំពាវនាវជាថ្មីទៅកាន់កងកម្លាំងយោធាចាប់ពីថ្នាក់ឧត្តមសេនីយ៍ឡើងទៅកាលពីរសៀលថ្ងៃទី16តុល្លារ ដោយប្រកាសថានៅមិនក្រាបក្រុមណាដល់ហ៊ានងើបបះបោប្រឆាំងនឹងរដ្ឋាភិបាលនោះកាសែតក្នុងស្រុកចុះផ្សាយដោយស្រង់សម្ដីលោកទៀវបាញ់បញ្ជាក់ថាកងទ័ពទាំងអស់បានត្រៀមការប្រយុទ្ធរួចជាស្រេចក្នុងការកំទេចក្រុមប្រឆាំងប្រសិនបើរកឃើញថាពួកគេតវ៉ាបះបោនិងចំណាត់ការផ្លូវច្បាប់របស់រដ្ឋាភិបាលថ្លែងនៅក្នុងពិធីផ្សព្វផ្សាយពីសភាពការវិវត្តថ្មីៗលើវិស័យសន្តិសុខនិងការពារជាតិពីក្រុងភ្នំពេញលោកទៀវបាញ់អះអាងថា
ការអំពាវនាវរបស់មន្ត្រីយោធាជាន់ខ្ពស់ដែលប្រកាសសង្គ្រាមជាមួយពលរដ្ឋដោយបានប្រកាសសង្គ្រាមអំពីចំហការពារទឹកដីមិនអោយបរទេសឈ្លានពានទេនោះមិនមែនជាលើកទី1ទេដែលលោកទាបាញ់បានគម្រាមដូចនេះថាលោកក៏ធ្លាប់ប្រមានវាយបាក់ថ្មីបកគោលណាដល់ហ៊ានតវ៉ាលទ្ធផលរបស់ឆ្នោតដែរក៏ប៉ុន្តែក្រុមអ្នកខ្លោមើលការវិវត្តនយោបាយយល់ឃើញថានេះជារឿងដែលគួរឲ្យអស់សំណើចិត្តបំផុតក្នុងពេលដែលមន្ត្រីជាន់ខ្ពស់ផ
ដែលបានបញ្ជាឲ្យមានការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបតីថ្មីនៅថ្ងៃទី 2 ខែមករាឆ្នាំ 2022 ដោយលោកទៀបបាញ់គួរតែប្រកាសពីការប្រញ្ញាធ្វើសង្គ្រាមជាមួយសត្រូវដោយឈ្លានពានទឹកដីកម្ពុជាវិញប្រសើរជាងមិនមែនប្រកាសសង្គ្រាមជាមួយពលរដ្ឋឈាមអាយនេះទេ លោកមន្ត្រីមាសនេះអ្នកស្រាវជ្រាវផ្នែកអភិវឌ្ឍសង្គមមើលឃើញថាមេបញ្ជាការជាន់ខ្ពស់ដល់ត្រូវគេចាត់ទុកថាជាអ្នកដឹកនាំស្ថាប័នជាតិសម្រាប់បម្រើវិស័យការពារជាតិផ្ទុយទៅវិញបែរជាបញ្ចេញឥរិយាបថដែលមិនគួរឲ្យគោរពទៅវិញមានន័យថាតម្លៃរបស់កងទ័ពកាន់តែបាក់ស្រុតចុះលោកបន្តថាការបង្ហាញចំហមិនអព្យាក្រឹតបែបនេះជាការឆ្លុះបញ្ចាំងឲ្យឃើញពីភាពភយស្រួយនៃនយោបាយនៅកម្ពុជាកាន់តែគ្រោះថ្នាក់ ចំណុចសំខាន់ទី1គឺថាពីមានប្រឆាំងអំពីលទ្ធិទទួលជំនួយនិងបាតកោដែលមានរបបបានចង្កែបើយកកម្លាំងប្រដាប់អាវុធជាទីទៀនមកជាទទួលការទីទៀតមកយើងឃើញថាអេកនិកសម័យប្រើកងកម្លាំងកម្ពុជារត់មួយណាអានេះជាឧទាហរណ៍ទីទៀតនេះទីបកទីដល់ចុះលោតជំនួយឡើងទីបាញ់បាទគឺជាសម្រាប់ហ្នឹងចំវិញសារព្រមាននិងកំតិចសម្លេងប្រឆាំងមិនមែនមានតែលោកទាបាញ់នោះទេលោកហ៊ុនសែនក៏ធ្លាប់អំពាវនាវជាញឹកញាប់ ឲ្យពលរដ្ឋមួយចំនួនដែលគាំទ្រលោកក្រោកឈរឡើងប្រឆាំងអ្នកដែលធ្វើឲ្យសន្តិភាពត្រូវបាត់បង់ឬរលាយគេសង្កេតឃើញថាការព្រមាននិងការអំពាវនាវនេះភាគច្រើនជាមន្ត្រីយោធាថ្នាក់កំពូលៗដល់ស្និទ្ធនឹងលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនពួកគេចាត់ទុកក្រុមគ្រួសាររបស់ត្រកូលហ៊ុនគឺមានតម្លៃស្មើនឹងរដ្ឋាភិបាលហើយគម្រាមជន់ណាដល់ប៉ុនប៉ងកំទេចលោកហ៊ុនសែនគឺស្មើនឹងធ្វើឲ្យរដ្ឋាភិបាលត្រូវរំល
ដែលមានភារកិច្ចក្នុងការការពារជាតិពេលខ្លះបានដើរតួនាទីជំនួសឲ្យក្រសួងមហាផ្ទៃនិងកងរាជអាវុធហត្ថទៅវិញ ក្នុងការកំណត់មុខសញ្ញាបនល្មើសផ្ទៃក្នុងប្រទេសនោះតែទោះជារឿងនេះឃើញថាសហគមន៍ជាតិអាលប៊ីនឯកាប្រើកងកម្លាំងដើម្បីឆោតឈោតជាមួយនឹងការរក្សាវត្តភាពសង្គមនេះហាក់ដូចជាមានភាពគ្រប់គ្រងអីច្បាស់លាស់ទេក្នុងការពិភាក្សាយើងឃើញរដ្ឋាភិបាលមានកម្លាំងកងអង្គស្ដែងឯមកប្រើពលរដ្ឋអីចឹងទៅបាទវាមិនថាចឹងទៅវាទៅគេបោះទីមិនកាន់ការច្បាប់ផ្សេងផ្សេងយើងនេះជាសម្បត្តិយ៉ាងខ្លាំងណាស់ការប្រើវោហារសាស្
រដ្ឋមន្ត្រីក្រសួងសង្គមការអតីតយុទ្ធជននិងយុវនីតិសម្បត្តិលោកវង្សសូតក៏ធ្លាប់ប្រមានវាយអ្នកតវ៉ាបកប្រឆាំងនិងគោលរឹតសីដែរការប្រមាននេះគេមិនទាន់រាប់បញ្ចូលមេបញ្ជាការស្នើអធិរាជមួយចំនួនទៀតដូចជាលោកប៉ុលសរឿនលោកហ៊ីងមុនហៀងមេបញ្ជាការកងអង្គរៈរបស់លោកហ៊ុនសែននៅឡើយផងក៏ប៉ុន្តែការប្រមានទាំងអស់នេះត្រូវបានអ្នកច្បាប់លើកឡើងថាគឺជាការបង្កអសន្តិសុខដល់សង្គម និងរំលោភទៅលើរដ្ឋធម្មនុញ្ញដល់ចែងពីអព្យាក្រឹតភាពរបស់កងកម្លាំងការពារជាតិនោះម្យ៉ាងវិញទៀតប្រតិកម្មជាបន្តបន្ទាប់នៅពេលនេះរបស់មន្ត្រីយោធាដល់ស្និទ្ធនឹងលោកហ៊ុនសែនស្របពេលវាសនាបកប្រឆាំងកាន់តែគៀតនឹងមាត់ជ្រោះនិងជួបគ្រោះអាក្រក់ដោយសារតែបកកណ្ដាលអំណាចប៉ុនប៉ងរំលាយចោលកាលពីថ្ងៃទី 6 ខែមិថុនាឆ្នាំ 2567 ប៉ុន្តែការបោះឆ្នោតប្រយោជន៍ដើម្បីបើកផ្លូវឲ្យតុលាការកំពូលរំលាយគណៈបកប្រឆាំងចេញពីឆាកនយោបាយវិធីនានាការផ្លូវច្បាប់ដែលរដ្ឋាភិបាលកំពុងតែអនុវត្តទៅលើបកប្រឆាំងនៅពេលនេះទោះបីជារងការរិះគន់ពីសហគមន៍ជាតិនិងអន្តរជាតិក៏ដោយ
ក៏ក្រុមសភាបកកណ្ដាលអំណាចមិនខ្វល់នឹងការរិះគន់ឡើយដល់អ្នកច្បាប់ចាត់ទុកទង្វើទាំងនោះថាជាទង្វើរំលោភប្រថាធម្មនុញ្ញមើលងារប្រជាពលរដ្ឋនិងក្បត់ឆន្ទៈរបស់ប្រជារាស្ត្រយ៉ាងណាក៏ដោយខ្ញុំទីនសាការីយ៉ាអាស៊ីសេរីភិរដ្ឋនីវ៉ាស៊ីនតោន បាទលោកនេនជាទីមេត្រីជួនជាតិដើមភាគតិចនៅខេត្តភីអេសានបានចាត់ទុកការកែប្រែច្បាប់ថ្មីដែលធ្វើឡើងដោយបកពួកលោកហ៊ុនសែននោះថានឹងនាំកម្ពុជាឈានទៅរកការបែកបាក់ពួកគាត់សង្កត់ធ្ងន់ថាបើបកសង្គ្រោះជាតិត្រូវរំលាយគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតក៏គួរតែរំលាយដែរដើម្បីកុំឲ្យខាតបង់ថវិកាជាតិចំណាយលើការបោះឆ្នោតដែលអត់ប្រយោជន៍លោកជាតិចំណានរាយការណ៍ព័ត៌មាននេះពីរដ្ឋធានីវ៉ាស៊ីនតោន ជនជាតិដើមភាគតិចនៅខេត្តភីអេសានក្តីក្រហាយចំពោះផែនការរំលាយគណៈបកសង្គ្រោះជាតិរបស់បកកាន់អំណាចដែលពួកគាត់ចាត់ទុកថាជាការក្រាញអំណាចនិងប្លន់សម្លេងឆ្នោតពលរដ្ឋជិតកន្លះនគរការលើកឡើងនេះក្រោយពីរដ្ឋសភារបស់គណៈបកប្រជាជនកម្ពុជាចំនួន63នាក់បាននាំគ្នាកែប្រែច្បាប់បោះឆ្នោតចំនួន4យ៉ាងតក់ក្រហល់ក្នុងគោលបំណងយកអាសនៈតំណាងរាស្ត្ររបស់បកជំទាស់ទៅចែកឲ្យក្រុមគណៈបកតូចៗគ្មានសម្លេងឆ្នោត ទីប្រឹក្សាបណ្ដាញសហគមន៍ជនជាតិដើមភាគតិចខេត្តមណ្ឌលគិរីលោកក្រាងតុលាយល់ថាបើអាសនៈក្នុងរដ្ឋសភាចំនួន 55 ត្រូវបានបែងចែកឲ្យបកផ្សេងមែននោះមានន័យថាសភាជាតិរបស់កម្ពុជាគឺជាសភាចោលដែលរំលោភសិទ្ធិពលរដ្ឋធ្ងន់ធ្ងរនិងជាការប្លន់អំណាចផងលោកថាសហគមន៍ជនជាតិដើមភាគតិចកំពុងពិចារណាលើការចូលរួមបោះឆ្នោតជាតិឆ្នាំ 2018កាលមុខថាតើគួរទៅបោះឆ្នោតឬយ៉ាងណាបើគេរំលាយបកជំទាស់មែននោះ ជាវត្តគឺជាអ្នកបោះឆ្នោតដោយឆន្ទៈរបស់ប្រជាពលរដ្ឋកាលណាក៏ធ្វើអញ្ចឹងមានថាគឺជាក្រុមចោមមួយដែលកំពុងបំផ្លាញចិត្តរបស់ប្រជាពលរដ្ឋហ្នឹងណាយើងអាចរំលោភទៅលើខែថាចិត្តរបស់ប្រជាពលរដ្ឋណាមានអង្គជិតយើងប្រហែលជានៅពេលដែលគៀនដល់ការបោះឆ្នោតយើងនឹងពិចារណាថាយើងគួរបោះឆ្នោតដោយសិនយើងបោះឆ្នោតនៅតែអញ្ចឹងដែរយើងមិនបោះឆ្នោតអីយើងឲ្យ ជនជាតិដើមភាគតិចគួយម្នាក់រស់នៅស្រុកថាឡាបរិវត្តខេត្តស្ទឹងត្រែងសូមមិនបញ្ចេញឈ្មោះអំពីវិនិយោគអរដ្ឋាភិបាលពិចារណាឡើងវិញចំពោះផែនការរំសាយបកសង្គ្រោះជាតិជាវៀងនាំឲ្យកម្ពុជាបែកបាក់ផ្ទៃក្នុងកាន់តែខ្លាំងដែលនាំឲ្យខាតប្រយោជន៍ជាតិធ្ងន់ធ្ងរជាពិសេសប្រទេសជិតខាងនិងសោចំអកលោកមើលឃើញថាអ្នកនយោបាយបច្ចុប្បន្នពុំសូវខ្វល់ខ្វាយរឿងដោះស្រាយវិបត្តិសង្គមជាតិនោះទេដូចជាការថយចុះនៃ
lại xa nó dụng bài bóng bạch bóng bạc đại cú khá miễn tí bình chọc. ว่าเพิ่งเพื่อรอมได้ชิปเซนเยสนมปอตระทาปาเยี่ยงทองเอาเข้ามาเตรียมจิตค้างอ่านโยบายกูเกียรติสกอตอาไปเชิญก็อ้อยูยูเกียบรอดนั่งงบมันบันไดยังงบโชว์มองมันจะงบได้ยังงบได้ยังไงก็เอาน้องพ่อตาเนี่ยเต้าตาระทาผู้บังได้ยังนักตานาก็ได้สมอสมไปสมบัติก่อสร้างก็เตรียมจิตเต้อันนั้นเกียบรอดทอง ลงก็เท้าเสือก็เท้าแล้วเกี่ยวบรอดจะเปียลุยตะเนียกีเรื่องเดียวใครทำผมบูนเลยจุดนัยปวดรุ่นในกรงสายมโนรมไข่มันโดนกิริคลายส้มและชั่วจัดตกการมเลียกันอ่ะปะสงครูจิตก็เชื่อมเปิลละเมิดนั่งบรรทุระบอสสมได้ตาแปรนรดอมเสหานุได้จังออยกุลขมายสามกีขณีก่อสร้างโปรเตจิตจีเวียงชลุตัวเต็งบังการออยเมียนวิบัติเตยขนมได้นอมออยกัมพูชีจบดานประวัติศาสตร์ระดายระดาย ก็นักปะดอกไตบูนสามนั่นก็นักปะยองยังเหมือนบอสนอตออกนะยังเหมือนบอสนอตเลยโยโย่ทำเลงชมตะใจเอาตัวออกลูกนะก็จับดามซ้อนซ้อนสันแต่เรียกนะปีก่อนนำตัวเลยยังไม่พร้อมยังอ่อนผอมเด้ยังมันพร้อมเด้ยน้องมีนยังมันจะเช้ามันผอมเด้ยมันเตรียมสำหรับสำรวจสมาคมอัดหอกไข่มันโดนกีรีลูกสกปรกท้าโยธากาไก่ปลายจับบับไอ้เฟอร์บ้าน ลูกตราแต่ฉบับนู่บ่มราประยอยสังคมชิดนังเมียนกาโจรวมปีปะจมตัวขนงรสเพียพองมันแม้นสำหรับประยอยปะนโยบายน้ามวยหนุ่มตีลูกบารมท่ากาการปลายฉบับดอยตะกระห้องดาวสำเร็จไอกระปะขนงรสเพียคือน้อมออยคาประยอยปูรสนังโปรเตจิตกาอันละมัดฉบับสำคัญคือถือเมียนกาเจเจดังต่อเคลียเมียนถือกาปิงเงินอันลังบุญบุญตรำโดยยังต้องให้เติบต่อสิทธิอันละมัดยังเหมือนแม่นที่กามาฉบับไปหมุนมองปีมองหรือก็หมุนไงปีไงยังกี้กาปีไงที่ดับประมวยตุลาดำนางเรียกคณะปะการอำนาจ น้อมคณีอนุมัติจีไอกระชั่นดาวสำเร็จหกสปรัมปีเลือหกสปรัมปีเนวิซาตนากรรมฉบับจำนวนบุญคือฉบับสไดปิกาบอชนาวเจริญตังดำนางเรียฉบับสไดปิกาบอชนาวเจริญตังประสเพียฉบับสไดปิกาบอชนาวเจริญกรมประสาในจันทร์แคดกรงสรบคันและฉบับสไดปิกาบอชนาวเจริญกรมประสาคมสังกัดกาอนุมัติฉบับนี้
ដែលមានអាសនៈនៅក្នុងសភាគឺក្រោយពេលដែលក្រសួងមហាផ្ទៃដាក់ពាក្យបណ្ដឹងរំលាយគណៈបកសង្គ្រោះជាតិទៅតុលាការកម្ពុជាតាមបណ្ដឹងរបស់គណៈបកតូចៗចំនួន 2ដែលគ្មានអាសនៈនៅក្នុងសភាគឺគណៈបកហ៊ុនសែនពេជ្រនិងគណៈបកយុវជនកម្ពុជាដោយចោទបកប្រឆាំងថាមានផែនការផ្ដួលរំលំរដ្ឋាភិបាលលោកហ៊ុនសែន នយោបាយប្រតិបត្តិអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាលោកសុនជ័យយល់ថាការកែប្រែច្បាប់ចំនួន4ដែលរដ្ឋសភាបានអនុម័តថ្មីៗនេះអាចនឹងប៉ះពាល់រយៈពេលវែងភ្ជាប់នឹងឆន្ទៈនិងអារម្មណ៍របស់ពលរដ្ឋជាពិសេសគឺពាក់ព័ន្ធនឹងអនាគតមិនច្បាស់លាស់នៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាលោកថាជនជាតិដើមភាគតិចមានសិទ្ធិសេរីភាពយល់ដឹងពីទស្សនៈភាពនយោបាយនិងមានសិទ្ធិបញ្ចេញមតិចំទាស់ផែនការរំសាយគណៈបកស
ស្ថាប័នក្រមប្រឹក្សារដ្ឋធម្មនុញ្ញនិងស្ថាប័នព្រះមហាក្សត្រក៏ត្រូវយកចិត្តទុកដាក់យកក្តីកង្វល់របស់ពលរដ្ឋទៅពិនិត្យនិងពិចារណាឲ្យបានត្រឹមត្រូវ เรื่องแม่สำคัญการเจียเคลียร์การดอกสไลเคสน้องเฟลนโยบายเวียนเมียนเลขาหน้ามวยหล่อเจียงการบังการตามแบบนี้ให้บีอาชาเจียดามจอมหรือก็เจียเชียนดอกการรุมเลยเลขาหน้าปากกระตุ้นเจียดได้เมียนการคอนโทรลเจียบรอดมวยจำนวนเท่านั้นลูกซ้อนใจบารมีถ้าประสันมากระหน้าปากสังครูเจียเตอร์รุมเลขาหน้าตีแมนุ คือจีเรื่องมวยไอ้ปะปอดอกเพียบสลบฉบับประบอรถทับิบ้าโปลคือประเทศลัทธิประเทศทับใจคือเหมือนไอ้เมียนรถทับิบ้าไอ้กระปะบานตีตัวชี้ยางนะเนี่ยคลอมเมอร์นโยบายนั่งมันไตรสังคมซีเวิร์ฟชี้กอถ่าประสันบารถทับิบ้ารุมเลกันะปะประชังแมนุประเทศนั่งจูโรจูโรบอลหายสหกุมอันตรายเจ็ดนั่งเล่นตะตูสกอรถทับิบ้ากัมพูชีจีรถทับิบ้าสลบฉบับและจีมูลไฮน้อมไอ้ปะปอดอกเนี่ยวินิยกตุนทมทมหายประเทศมหาอำนาจ นั่งพิจารณาดัตตอนตะกำเศรษฐกิจหมอกกัมพูชีนั่งเชียร์อัตเทโพลอาวิจิมิ้นดอลจีวิพีปรูเนอร์ระบบปูรอดนั่งสังคมจีดจำนายกับไอระบบกัมพูชีนั่งองค์การสหประชาชาตินั่งประชอมนั่งการดอกเจงบันดอฮาซอนหายสถานทูตประเทศมวยจำนวนนั่งดอกเจงปีกัมพูชีได้จมรอยไอเศรษฐกิจระบบกัมพูชีนั่งการแต่แฉะจ่อยางกลมหกชมบาดจีจมนั้นอาซิสไรวอชิงตัน บาดเติมเนื่องกงปงตายเรียบจำแผนการรมลีปะประชังเจ้ารัฐบาลก็เหมือนพลิกเลี้ยดเอาการดำล้างดำนายมนตรีนกบาลหนึ่งไซซาลูฮัดอรบหลวนชีบันตอบันตัวมนตรีสังคมซีเวิลมวยจำนวนประกันทากาดำล้างถนนตระสะมนตรีนกบาลจิตมาเผยมวยรูปโดยจิตนาอดดำสินในไตรมันซ้อมสอบเติมเนื่องสถานการณ์นโยบายตานตั้งปัจจุบันในกัมพูชีนุตีมนตรีแตงลูกทาตรงเวอร์นี่คือจิกาปงเรื่องอำนาจ รัฐบาลลูฮุนเซนนึ่งจิกาจมนายทวิกาเจ็กจีอัตประยอยประเทศจิกรัฐรบพระมหากษัตริย์พระบรมนิตรรุดอมเสหมณีเจงกาปิไกติดดับประมุยคายนี้บานดำล้างทรรตระสะนีนโกบาจวนขปูจำนวนมาเผยมวยรูปกรอบคันนโกบาจิตกัมพูชีในกระทรวงมหาดไทยติดตามการสนับสนุนรบพระลูฮุนเซนนี่จิกาประดับในองค์การสลักการเนสไรทิดาเคมีนประสาปราบอาซีสไรตามตุรสัพทากาดำ ลางบนสระนี้กิดฟื้นล้างเติมเมียนเฮดพอจะบาลัวถ้าต้าบกูแตงนี่บานฟื้นเอาไว้คละจีกุนประยาวจมพัวประเทศจีบจากการลางการลางกระละถ้าอุจีกรรมธรรมดาเนี่ยปัญหาขนาดใหญ่ไอ้มวยสำหรับประเทศจีบจากการดาวการไรต่างๆยันได้ยินมันดังยึดอัดดันถักกอดบานฟื้นขนาดใหญ่ไอ้จำใจเพื่อเอาเนี่ยการลางกระละไอ้ดังไม่จะพัว จะปลูกโครงสร้างด้วยอัดเงินเป็นหลายอย่างนะจำใจถ้าเราไม่ยังเอากวดคือประจาวเอาไว้แต่ลงมือหยุดรับอะไรกดจับเอาเสือให้มันแมงเจริญด้วยอะไรอย่างเงี้ยหลังคาตำรานไปเยี่ยเยี่ยเงินในจะปลูกจะซื้อมันจะปลูกอะไรกับอัดเงินอาจจะตัวเดียวบานก็ได้จะปลูกโครงยังไม่ได้เลยอัดเงินไหน บาดประเทียนสมาคมประชาธิปไตยไอเกเรียในเศรษฐกิจกลายประปอนลุกวนเปิลทากาดำลางบนสระนี่คือจีการเลือกจัดดอกกองกำลังประดับอาวุธนำไปกาปีอำนาจระบอบคลุ้นจีเชียงยกจัดตุกดะดอสไรปัญหาตูเตอร์ระบอบประชาธิปไตยซึ่งยังเคยทำนันตะตะจูนกองกำลังประดับอาวุธยังเคยทำลายหาโดยเชื่อมันก็เลยเพื่อกันนั่งบ่ายคุ้มคุ้มมีนบาดเพียบปู คนใบคุ้มคมเงินบาทเทียบนำไปกาเทียบบาทเทียบเทียบร้อนลงบาทบางทีซองครบบาทยางมาได้ยังคือในหลังนี้บางทีซองครบประเภทในตามภูมิคงตะบามุขานให้เงินคืนเงินแทนเทียบทอง
ให้ประมันกรรมใจมันต้องการการประกอบการเชื่อครูแบบยากคือในจำนวนเนี่ยถ้าโดยมันฟีเจอร์ตำแหน่งการดำเนินการตอนนั้นเราจะฟังมันใครแต่ปีการดำเนินบนสระมนตรีกองกำลังประดับอาวุธจิจารเนี่ยลุงนิยรัฐมนตรีฮุนเซนก็เหมือนพลิกหนึ่งดำเนินถนนตระสะกูลโปรตีปีลุงฮุนมนิตจีอาแกนิยุในอาแกนิยุกฐานสราวจิริวจารเกตในกระทรวงการปีจิตการปีแค การปิดจ้องใครใส่หากันลองเตอร์จำนายดูหุ่นมันนัดโกนประชบองวิ่งจำนายดูหุ่นมันนัดโกนประชบองวิ่งก็เตรียมบ้านอุปกรณ์แต่งต่างจีอนุประเทศคณะกรรมการตรวจปิดนัดในคณะกรรมการกันดาลในคณะปะกันอำนาจอนุประเทศสะพานสะจีบการมกจำนายอาหารหนึ่งเซวากัมเนสไรอูเตพอลินอาหารทาประมุกรัฐบาลมันกู้จำนายทวิกาเชียกเชียโครงการดำเนินบนสระมนตรีแกร่งแกร่งแต่งดูเต้ได้จีตรงเวอร์นี้ คือตัวปีดำเนินการจำใบระบบประชีพบรอดยังเมื่อคืนคาดีจะเรื่องมวยดังหล่อสอบตายไอ้ตัวสามที่ปลื้มเรื่องเวียนกวดนายยืนแต่ยอดจะตกบะโครงการดำเนินตัวในตีบอลฟ้าไว้แต่ยืนเถอะยอดจะตกบะคลังเหมือนเต้นนั่นคือผ่านอาทิตย์มีเยอะไปแต่กำปองตายมีนารำธาตามตั้งเหมือนเต้นให้ยืนไปเจ็ดเตอร์จิตการดำเนินตัวในตีจะเอาเรื่องโลกใบตัวในตีนั่ง ยังเคยคาการใจลงจิตกันเฉินยังเคยคาตรงมติปีโปรดนั่นคือวิปปาร์ตอจำโนคลังเหมือนเต้นจำโนปีโปรดสมียบข้างในวิสัยแขวบปอนนั่งปีโปรดจะตามไปข้ามเพียงโยบายไปนั่งเต้เนี่ยเป็นจออันตรายเชิดไอ้นั่งรออ้านในโครงการโจสอบก็นั่งยังก็ยังจองเอาเรียนภาษาบ้านนั่งยังการตรวจสินเลือดประกอบเมื่อเชื่อเอาไว้เชื่อตำรวจการปอนที่เชียงตาตำหลังหรือก็ต่ออักกะ แต่ขนมตาใจถ่ายการชีสเวงแต่งประชีพรอดมนตรีสังคมซีเวลหนึ่งมนตรีริชการมวยจำนวนกำปองปลุยบารอมปิสวัตถีพนงสังคมปัจจุบันกลายเดมินกาปราอาวุธโคชบับบังสำหรับเนติกรงพลุ่มปิงสอบเปิดได้สมาชิกรัฐสภาพิการคณะปะประชีจุนการประชีกาปิดไงที่ดับประมวยโตลาบานอนุมัติฉบับดำใบใบแจกอาสนะคณะปะนโยบายได้เตรียมรุมเลย บาลูนในเนียงปีนี้กำปองจะสลับวิทยุอาร์วีสไรฟ์ไซเจงปิรัตินีวอชิงตันในสหรัฐอเมริกาสังคมซีเวิลเมื่อคืนทวีบาดอยู่บ่ายหนึ่งปัญหาสมุกสมัยเนียดได้กำปองการเบียนในขนมประเทศสับไงนี้หนึ่งบรรดาเอาไปจีบปรัตเหมือนอายแต่จะชมัวบอชนอตบานกรุบจำนวนหนุ่มเต้การเลือกหลังนี้คณะได้การจะชมัวบอชนอตจิตดอทไงตีบรรจบลูกต่างสารดาปิรัตินีวอชิงตันมีสกเดรียกาปวดเมียนนี้ ปัญหานโยบายฉบับบอกฉบับบอกที่ฉันจมปุกบานการหลังชิบันตาบันทบสโลเปได้ปฏิกรรมปุจิ้งกำปองเรียบจำกาจอชมัวบอชนาทดำไม่เตรียมเรียบจำกาบอชนาทเชิญตั้งดำนางเรียอนาตีประมุยเนื้อไข่กระดาษชั้นนำปีปอนด์ดับประมุยขันมุกมนตรีภายในอังกฤษในคณะกรรมการดำเนินการบอชนาทดาวิสไรนังยุติธรณ์ในกัมพูชีหากัตถาคอนเฟรลลูกกอนสว่างเลือกลางถา วิบัตินโยบายหนึ่งการมันสำรวจเอาปลุกกรในกลางประเทศบ้านโจชมุบบอชนาทรวมแต่งปัญหาสมกสมัยขนงการเช่นเดียกับสนามจูนปูรอดสำหรับการโจชมุบบอชนาทรวมหนึ่งสถานอภิบมันอำนาจพอลจิชารันติสหนึ่งนอมเอาปูรอดขมายมันอายแต่โจรวมโจชมุบบอชนาทบ้านกรุบจำนวนหลายเบอร์ดูชนะเมียนในถ่ากาบอชนาทในชั้นนำปีปอนด์รับประมัยหนึ่งมันสไรตรำตรึงหนึ่งยุติธรรมหนุ่มหลายสถานเดียกอยู่ไปนั้นคือเอาปูจิบุรอดสะพานนั้น โลกมีนกาปุยบรอมจึงปุยบรอมมวยจุดมุ่งคือการมีนกาบ่บังจอมปีกาโจรวมในโครงการจุดชุมพวกประชาธิปไตยแบบดูไปถ้ายืมเหมือนตันดังกลุ่มอมอย่างไม่ตัวปัจจัยยืมมาอาจจะตัวปานทาผู้ชี้บรอดต่างนู้นโลกมีนกาปุยบรอมปีปัญหาต่างอันนี้จิตกตาหมวยไทยกตาหมวยเทียบจะตรงเรื่องการปราบปรามจุดมุ่ยหนึ่งไอกตาอายุตั้งให้ทางผู้ชี้บรอดยืมปราบปรามไอกตาสำหรับการเยียวยาช่วย ยึดดังให้ทางรับผู้ชี้บรอดยืมปราบปรามไอกตาสำหรับการเยียวยาช่วยชนะถือแต่ปราศจากเงียบบันเจ้าผู้ชี้บรอดตระหนักเลยนะได้รับเงียบจากเงียบบันลูกไทยพระอิสระไปเจาะตัดงานสำหรับการช่วยชนะกระทำทางไอทีดับพรมปีแค่ตัวละคือในสัปดาห์มาเผยใบทางไอทีปนอคือการช่วยชนะบอชนะในขนมบัญชีบอชนะทำไมชนะปีปอนดับพรมปีนั่งการเพื่อปัจจุบันอภิบัญชีบอชนะชนะปีปอนดับพรมวยนั่งเตรียมบรรจับก็ปัญไตเกี่ยมือเคยท้าปวดรอดขมายได้ครุบอายุบอชนะ นึ่งเนี่ยพลัดประตูตีลำเนื้อพร้อมแต่งปลกกรในกลางประเทศมันตอนมันโจชมุบบอชนาทนุตีสกัดได้ประกาศปรมีนบอกโกโจโบบังฮันทากเกิดตรำเมาประมวยหลังยิดไงที่ดับพรำไคตัวละคือเมียนปวดจิ้งใบแซนประมวลเหมือนเนี่ยบานเตยโจชมุบบอชนาทสโลเปได้ปวดได้เติมหมกโจชมุบบอชนาทเมียนจิ้งหมวยเลี้ยนประมวยใส่เนี่ย
លោកកនសវាងលើកឡើងថាចំនួនអ្នកដែលបានចុះឈ្មោះបោះឆ្នោតគឺនៅមានចំនួនតិចនៅឡើយលោកបន្ថែមថាដើម្បីជំរុញឲ្យពលរដ្ឋចុះឈ្មោះបោះឆ្នោតបានច្រើននោះគឺត្រូវសម្រួលឲ្យពលករនៅក្រៅប្រទេសបានចុះឈ្មោះបោះឆ្នោតកោជបត្រូវបង្កើនការចុះអប់រំផ្សព្វផ្សាយដល់ពលរដ្ឋនិងពង្រីកក្រុមការងារចុះឈ្មោះបោះឆ្នោតចល័តឲ្យបានច្រើនទន្ទឹមគ្នានេះរដ្ឋាភិបាលត្រូវស្ដារស្ថានភាពនយោបាយឲ្យល្អប្រសើរឡើងវិញ ตามมูลฐานตามภูมิมันถึงไม่จะรับไอ้บ้านประธานการจ่ายบ้านเกินเต๋อว่าให้ที่ใบเปียกปอนหนึ่งอันสตาร์นั้นกูแต่ใจสมรู้ชิมวยหนึ่งช่วงอาทิตย์หลังวิ่งตามใบประตูประตอยที่อาสามทิศทางการใจนั้นเอาเวียตราติดบ้าสมเอาเวียนเอาชุนเซอร์จังติดประการคอยอาสามทิศทางการใจนั้นตรมช้ำโดยช้ำปีปอนระบบมวยกูบ้านไหนว่าบอสันที่อาชุมวยที่จะเติมเรื่องพลกรยมนักรบกูแต่ใจเกี่ยวกับ ไอ้ยังเคยท่าจะต้องตัวคนจะมาครับเคยมีการสนับสนุนคือวิสัยทัศน์การฉบับเอเซนเชนต่อระดับที่เป็นได้มาดอปีนี้อัดตอนบันลึกเจเจเจอมาเจเจอมาเจเจไปแต่สั้นที่เพื่อตอนเลื่อนนั้นเวียร์ติดการประกาศดำเนินการจดชั่วโมงบอชนาทขนมจีบอชนาททำไมฉน้ำปีปอนดับปีหนึ่งเพื่อปัจจุบันอภิบัญชีบอชนาทฉน้ำปีปอนดับประมุ่ยมีระยะเปลี่ยนจัดสัตย์ไง วิบัติในโยบายได้การเมียนหลังเชื้อชราญรวมเมียนการจับครูเมดังนอมคณะปะสังครูชีตพร้อมเตียงการทวีวิสาวตนะกรรมฉบับบอชนาทจำนวนบุญอย่างตะกระหอลแล้วกรมดำนางเรียกแต่ง60ปีรูปมอปีคางคณะปะการอำนาจดำใบเบิกเอาเมียนกาดอกโหดอาสนะอรบคณะปะประชังไปใจเอากรมคณะปะโตยโตยนุบานบรรดาเอาประชีพปรัชญ์สำนักการข้อจัดหนึ่งคลาสติดประเมียนทานหนึ่งมันเตจชั่วโมงบอชนาทนุตี มาจะทานทุ่ยเตอร์เมื่อคืนท้าประสันบาลสถานอภิบาลนี้ในไต้หวันต่อนุ่มเมียนในท่าดำเนินการช่วยตระกูลบอชนาทดาวิสไรกันแต่รวมตัวได้ประชีพบรอดคณะปั้นนโยบายหนึ่งสหกรมอันตรายชิดสุดแต่บานจัดตุกสถานการณ์นโยบายกันแต่ทุนโง่หนึ่งอัมพีวันเดียวชีบันโตมันโตเอารัฐทับิบาลช่วยแก้ปลายสถานการณ์นโยบายเอาละอ้อประสาหลังวิ่งนำไปทันนี้เอาเมียนกาบอชนาทเนื้อไปขมุกประพฤติเตอร์ดาวิสไรตรำเตอร์หนึ่งยุติท้อหนึ่งอาจจะตัวโยบานแต่งออกเหนียขยมตังสารดา อาซิสไรปิรอดเทนีวอชิงตันบาลูในนิงชิตีมิตรัยสถานทูตสหรัฐอเมริกประจำกรุงพนมเปญบัญชีเอาอาซิสไรดังเนื้อมุนมองสายนี้บันเตยท้ากาจอจ่าอัมพีกาตัวโยกปูรอดขมาแต่ทลอบจ่อปีรุดได้สหรัฐอเมริกบันดังเจงโมปิการปิจิวิงบานบนโตทฟืนลังวิงหายกระเอาปีปะมวยระยะมุนตรัยนอมปีสถานทูตสหรัฐอเมริกประจำกรุงพนมเปญลูกอารันส์วอร์เจสบัญชีปรับอาซิสไรตามสาอิเล็กทรอนิก ดำนางโมปีสหรัฐอเมริกนังการปุจีบานจูประชุมเคลียร์การปีเปิดทำไมนี้ดังใบบรรทออกาจอจาหลังวิ่งเลือกไก่โปร่งเปลี่ยงฟื้นมิตรภูมิวัฒนธรรมปีปอนปีนี้ อย่างน่ากอดดอยสถานทูตปฏิเสธเหมือนปดอลปอดมีหลุมอัดแปะปอนนังการในนี้ถ้าใต้สหรัฐอเมริกหนึ่งยูโปรมดอกเจ้าวิ่งเนื้อกาดตัวนังการเหมือนปดอลตุรกีการเพื่อดำเนินประเพณีบีวอนบีทูดอลมุนไตรกาบอร์เตกัมพูชีหรืออย่างนาโนเตสถานทูตกอปฏิเสธเหมือนปดอลอาทิตย์ใบหรือการในดาราทิตย์บาลกัมพูชีสำหรับป้ากาสไวน์โรคอาทิตย์อัตตะติฮินอเมริกและบัตรคลุนในกัมพูชีกาปีสมัยสงคราม ปีแผนงี้ปอดเป็นการปุจีอากาเปรีกาอ้อยดังในไทยที่ดับพรมปีแคตุลานิทากาบนโตกาจอจาลังวิ่งอมปีกาตัวโยกปวดรอดขมาได้สหรัฐอเมริกบานบันดังเจงนี้เตรบานมุนไตรนอมเปียกาบอร์เตกัมพูชีลูกจุ่มสุนทรีบัญชีทากาจอจานี่ปิดเนื้อเมือและคันมวยจุ่มนวลดาวเพียกีกัมพูชีอาจตัวโยกบ้านขนมนุและคันจีมูลทานมวยดาวกัมพูชีเตรียมเตียนุคือคุณภาพในการฝึกสมาหรณ์การประกอบและขณะวิจิมีนระบบ ปูรอดแต่งนี้ตึกน้องสังกุมกัมพูชีหลังวิ่งโดยไปเลือกกู้การมนุษย์ทอดหนึ่งสติมนุปัจจุบันสหรัฐอเมริกกุมปรุงเตรียมบนดังเจงปูรอดกัมพูชีทลอบจ่อปีรถจำนวนมาเพย์มวยเนี่ยโมกัมพูชีวิ่งกล่าวเกิดโปร่งเปลี่ยนระเวียงรัฐบาลกัมพูชีหนึ่งสหรัฐอเมริกแสดงปีการฟื้นมีตุภูมิวัดปูรอดขมายปีสหรัฐอเมริกโมกัมพูชีวิ่งได้บานอนุวัตอริยาเปียจิตดับพรำชนะมกนี้มีนปูรอดดามกำนัดขมายเหมือนเตจียงพรำรวย60เนี่ยเลยได้จ่อปีรถในสหรัฐอเมริก ตรัฐบาลสหรัฐอเมริกจับบรรจุหมกกัมพูชีวิ่งบาลูในนิงจิตีเมตรัยประชีพบรอดเนรีจิตินีพนมเปญสนาจิตไม่ตีดเอาสมัติเกตปุงเรื่องการกรุบกรองอาวุธจิตตัวอ้อยบานตังรังการสนานี้โดยซาปูรอดคละบารอมปีสวัสดิ์พิบโดยซาไตคโนเรียเปิลมันดอลมวยซาปดาพ้องการในบังสำหรับมนุษย์การลางปีการในในคโนเรียจิตินีพนมเปญลูกแวนสุเมตเรียกาปัวดมินนี่ยุวตัยมันเนี่ยรู้ในกรงพนมเปญเมื่อเคยท่า
สักการะเพียบมันตรัยนกอบาได้บ้านโยกำเพลิงบ้านประหาแต่เลือกปวดได้กำปองปีซาหาในหางมวยขนมสังกัดสตังมินเจย์นังการในมันตรัยก้อยเจียไตตะสวามัยดาราจำเรียงชมูซานสไลไลบ้านโยกำเพลิงบ้านจุนรงครัวนังบ้านสำหรับโคลนไอจีกรายนุบ้านทั่วไอเนียงบารมจีคลัง การปีประลบทนายตีดับบูนคายตกล้าบรอมมะเนี่ยบานสลับเพลียมเพลียมกลายเป็นมันไตรนกอบาลปรมตอนกำรัสรามะเนี่ยชมูซานบุรีบานปราบปรากำเพลิงมะระโลบานจำนวนใบกรอบการในมันนุสถิตในขนมกันไลโฮปะฮามวยกันไลขนมสังกัดสตังเมนเจย์คันเมนเจย์เรจินีพนมเปิง การสันนิษฐานจำเห็นลำบงสมัติเกจบันปราบซาปอร์เมียนขนมสโลกธาบรรดาหมกปีจุ่มลวดได้ซาเชียงกราโอเคหายจนละเมื่อครั้งจนรงครัวในใหญ่จ้านก็บังแต่มาดองจำนายการในบันสำลับมวยเตี้ยคือมนตรีก้อยชมุขเคียวมาหายใจรันบันบันสำลับดาราจำเรียงมาเนะชมุซานไทรไลในเรื่องเงี้ยไทยที่ดับประมวยไข่ตอลาในสังกัดบังเกงกองตีมวยคันจำกาโมนริทนิพนมเป่งกลายบันบันสำลับดาราจำเรียงรุ่ย ขมันกำเพลิงจีมันไตรก้อยบานบานสำลับโคลนไอได้บรมเนรโรนกรงพนมเป็งโดยเขี่ยก่อปลุยบารมอมปีการในมนตรีเมียนสมัติเกจปราประกำเพลิงยางอนาธปไตได้ปวดรอดมเนรนี้เมื่อเคยท่าการในปราประกำเพลิงโดยเมียนเพียบอนาธปไตนี้มันแม่นแต่มันไตรสมัติเกจเต้ส่งใบแต่ปวดรอดคละก่อกอดทรวบเคยเมียนการสัญญาณกำเพลิงได้ เงินเนี่ยเราต้องได้หรือไงการเรียนรู้ก็มาได้เมื่อต้องมีคนมีการที่จะทราบว่าเหมือนจะจำบทสั่งการเป็นแบบการไม่มาโดยเฉลี่ยเงินเพื่อสมมติหรือจูเจ้าหรือแบบเนี่ยเราเมื่อกำลังเรียนปราบนะเรื่องการเงินว่าถ้าติดเชื้อการไม่มาแล้วมันเหมือนทำได้สมบัติเขาเชื่อเลยคนมีการไม่มาเขาคิดว่าเจ้าบ้านมันเป็นรู้เงินเงินจะทำตัวแบบเงินบางตังเราแบบการบุกโดดหรือการทำบุกในเกี่ยวกับเรื่องใดมันเป็นสิ่งที่มองเอาการ สเตรย์มเนตเตียดแต่แตงเจงปีเทอร์การในเปลยยุบโยธาการในการเมียนกาบันสำหรับจีนยกยอแบบนี้บันเทอร์ไอรูปเนียงปลุยบารอมปีสวัสดิเพียบขณะได้ตีกรงพนมเป็งแตงระบายทาสมโบเจ้าเพื่อสกรรมมาเพียบเฉาะนังพลอนในเปลยยุบ แปลว่าหมดความสบายบอกบอกเคยหาการแล้วเหรอเคยทานเนี่ยในสำหรับเกณฑ์น้องเพชรดาวคือสไตล์เจียปลีแต่เฮียนมือมวยต่อห้องผัวเองเนี่ยแต่เธอเกณฑ์สำหรับน้องเพชรดาวคือสไตล์เจียบเจียจนโลกก็ให้กอดดังไอ้ให้สักสักก็บอกบังกอดเจ้าให้แม่รับพระเจ้าได้บัดเจียจะยงเจียกู้สาบอกผัวกอดเว้ยมันน้องจะยงตายบ้องเป้าหรือก็แสงเงียดไอ้เหมือนจะบ้องแปะปอนการในตู้ ก็กล้ากะบันสำหรับมนุษย์ในขนมระยะเปรย์จองกลอยนี้ปวดรอดกับบันรมเลิกอัมปีการในขมันกำเพลิงบันสำหรับโลกบันดัดแกมไหลการปิดท้ายติดดับคายกากระดาชนะปีปอนดับประมวยพองได้ปูเกสนาเอาสมัติเกจมันเจงวิดีโอในขนมสตาร์มัสในสถานีจะสร้างกาเตจแต่ทอดบันเป็นเล่งจมพัวการในขมันกำเพลิงบันสำหรับโลกบันดัดแกมไหลโดยได้สมัติเกจบันเจงวิดีโอการในขมันกำเพลิงบันสำหรับดาราจำเรียงชมูซานไทรไล นั่นการในขมันกำเพลิงบ้านสำหรับนุ่ดอเตียดกาปีเปย์ก่อนลองเตอร์ขยมบาดแวนสุเมตอาซีสไรปีรอทนีวอชิงตันบัดลูนี่นี่กันยะเตือนแต่บ้านสดาปอดมีนประจำทั้งไงระบบวิทยุอาซีสไรได้เรียบจอมจูนในขยมบาดจุนจันบทปีรอทนีวอชิงตันจุสุเมจูนลูนี่นี่รุ่งจำสดาปนิตีวิธีการเนี่ยสดาปวิทยุอาซีสไรในเปิลบันเตียดนี่ บัตรชีบันทอติดนี้สูงมาจุยนูนในเนียงสดับนิตีเวติกาเนี่ยสดับวิชูอาซีเซรัยเวติกาเนี่ยสดับวิชูอาซีเซรัย
บาลูนินินกัญญาจิตติเมตรัยกรมเมธีวีกาปีกระไดออยลูกกำศขาบานออยอาซีสเรดังมุนกาบสายบันเต็งนิทาลูกกำศขาบานปราบกรมเมธีวีทารอดสเพียบานอนุมัติวิสัตนกรรมฉบับแต่งบุญโดยเตาะกระหอลเปกให้ลูกบินประสาทานนี้คือจีอมปือมวยตุยตัวหนึ่งชันเตอร์บอปเปอร์เจียเรียหนึ่งรุมลูกประทะทวมนุนยางทุนโง่ลูกกำศขาบานมีนประสาทปราบ กรมเมธีวีระบอบโลกในเปรตกรมเมธีวีแตงนุบานตือจูบลูกกำศขากาปีเปลือกเมนนี่ในปุ่นตนีกีตะเปียงพลงดำใบจุมเรียบจูลูกกำศขาอมปีกาวีวัดจงกรอยในดำนาการเรื่องกระไดในตลากาเรื่องพดังรุมเลกนักปะสมกรูจิตหนึ่งปราบลูกอมปีวีสาวตนกรรมฉบับจำนวนบุญนุบาดจีบรรทออตีนิคเชมบานหนึ่งเมียนบอดสมเพียบตอมวยจีมวยลูกเมธีวีสมสุกงดำใบเอาลูกเมธีวีเรียบรอบบนไทม์เตินหนึ่งประสาทดำ พญาระบอบลูกกำศขาหนึ่งเขียมบาดก่อนหนึ่งจมเรียบสู้ลูกเมธีวีอมปีสถานเพียบระบอบลูกกำศขาในขนมปวนตเนียกีพองบาดเขียมบาดส้มจมเรียบสู้ลูกเมธีวีบาดบาดยื่นก่อนเมียนเวียนเมียนเวียขมันเมรูปเตียดได้ได้จูร่วมบ่อสายในขนมในตีเวติกาเนี่ยสนามในเวียนนี้คือลูกบันเด็ดลาวมองให้เขียมบาดก็ส้มจมเรียบสู้ลูกบันเด็ดลาวมองให้บาด บาดเขียมเนยเหมือนตอนลือลูกบันเด็ดลาวมองให้ปัญญานากระดาวจกกรมประจายกิติยืนก่อนหนึ่งพี่ยิ้มชอบลูกมาดองตีดลูกในเนียงก็อาจจะรวมสู่สมนัวดอกเวียกเหมือนแต่งปีระบอบยืนบานโดยตอได้ดำใบจูรวมขนมการวิธีสายระบอบยืนนี้ลูกในเนียงกรอนแต่บรรจุเลยตูรซาประบอบลูกในเนียงหมกนึกนงตุ้งคำมันในกาบสายระบอบยืนตามบันไดสกุลเฟซบุ๊กนี้กรมเชียงระบอบยืนหนึ่ง ปิดเน็ตมือเลยตูรซาประบอบลูกในเนียงรู้จะหาพจอบตัววิ่งดำใบเอาลูกในเนียงโจรวมขนมการปฏิบัติระบอบยืนนี่เอาการในบ้านบาดเชียงบาดตะบานเชียงทากรมเชียงในขังกราวทะลุลาวมงไฮบานพจอบมาวิ่งหายดิฉันเชียงส้มจะเรียบสู้ลูกบันเดลลาวมงไฮจะทำไมมาดองเตียนบาด สมบูรณ์ช่วยบาทบาทเลยนี่ชมจังจับดามกิจพิเศษนี่จมวยหนึ่งเมธีวีระบอลลูกกำศขาจิมมุนสันคือลูกเมธีวีซัมสุกุงบาทลูกเปลือกมันนี่ลูกบานเจอในตัวจูบลูกกำศขาในแต่แปลงพลงตัวเนี่ยน่าจะรวมจมวยลูกละในตัวแต่จูบจมวยลูกกำศขาในบาท บานเปิดแต่ละกรมเมธีบานถือตำนานไปจูบไอ้ดำกันนะคะแต่จีโกนกระไดระบอบกรมเมธีคือในขนมกรมแต่เมธีแต่จูบไอ้ดำกันนะคะยังมีคณีไปเนี่ยให้ในปีแต่ยังไปจูบต่อจูบไอ้ดำกันนะคะในขนมปนเดเมกีนั้นยังจึงบานจูบจีมวยหนึ่งไอ้ดำกันนะคะตัวให้ยังบานปีเพื่อสร้างก็บานสู้สกุลก็ด้วยความช่วยการต่อเนื้อให้ บาดมุ่นเชื่อมบาดสู่ลูกเมธีวีอมเตะตรงเต็นหนึ่งเรื่องปัญหาปฏิจิตปัญหากาทวีสัตนกรรมฉบับบรมเรียกนักปะสงครูจิตอันนี้เชื่อมบาดจังสู่อมปีสกตุกตัวครูนระบอบลูกกรรมสกาจิมมุนเซนตาควัดรู้ในขนมปนตเนียกีนังกาโฮบจกหรือมวยก็ปัญหาสกปรกนักแบบนาได้ตามเปิดนั่งเกิดเชื่อมทรวบลือกว่าปราถนาความมีนจุงมือประจำกายพ้องในเปิดเดี๋ยวเชื่อมสัมผัสลูกมุ่นเปิดได้ลูกบานเกจับดาปนตเนียกีนี่ตาทนำสังเกตไอตาเตยเกอไอนอมโจลเตยบานดับใบลูกบาน
ប្រាប់អាដាមគឺអាដាមបានស្នាក់នៅក្នុងបន្ទប់មួយដែលគេពីបន្ទប់របស់អ្នកជុំគុំផ្សេងៗទៀតប៉ុន្តែអ្វីដែលយើងគួរចាប់អារម្មណ៍គឺតើតើនៅសុខភាពរបស់អាដាមគឺដែលលោកជំនាញបានមានប្រសាទនេះគឺអាដាមក៏មានជំងឺ ก็มีเรื่องจอดรุ่นในเรื่องหาทางที่จะจำกัดในการที่มุ่งในการจับคนอาดัมให้การให้นักเรียนแต่
สมัครเกิดกระโดดเกียร์ตลาดการคุ้มคุณอาดำในขนมปุ่นเมียเกียร์ยังคืนขาทานเป็นยื้อวิ่งการแต่วิบวัดมันเกียร์มันเกียร์เอาได้แต่ซาในขนมปุ่นเมียเกียร์จะโตจนมันปาริยะก้าหรือจะปักทางหรือจะกาไทยส้มกระโดดเกียร์ปัญหาหรือจะต้องไปช่วยเอาจึงยื้อแต่จอบตรงเรียงไก่บอกดำดำเงินตังตีมุนจอบปุ่นเมียเกียร์นั่นช่วยเอาการวิบวัดก็เตอร์ก็ได้ปัญหาไปได้ยืงกูไอ้กอดสมกอดได้คือทางกรมโฆษณาบอกดำแต่แต่ติงน้ำแล้วก็ยอดน้ำแต่ดำสอบไปตั้งจริงเงินจบผลเงินเกี่ยนั้นยอดเตอร์ไอ้ดำตราปัญหาเมื่อไปแต่ยืงยอดเตอร์เตอร์ฟานสมัครเกณฑ์ส่วนการใช้เชื่อกระดูกสกาวินิจมุนหนึ่งยอดไอ้ตราปัญหายืงมันจะทำเยอะกรุบแต่กรุบจะจำจะกรุบกรอนด้วยตัวมันกรุบกรอนที่โดยสารบริษัทเงินกระจายผลในเมียเทียดยังอาจเงินเฟดโครงการปีนัดต่ำปีต่ำปีชิมโดยที่ปีนัดต่ำปีกำลังโดยที่สกปรกเส้นบนเอาอย่าตาชั่งปัญญาในขนมผลในเทียดยังก่อนแต่เอาชั่งก็จะตัดตาพระในครูก็ตายมองบาดเจ้ากาหุบจกไอตาแหน่หน้ายกมหบอาหามหบจำในโยตจูนลูกหรือมวยก็ชีมหบได้ข้างปุ่นตันเมียเทียดก็ดอจูนยังคือข้างตรงในในที่สังเกตขึ้นทางเดียวแต่มีการแต่กรมกุศลบอกตามบ้านเราเติมสุขสุขกรมกุศลบอกตามแต่ใจโยมโอ้หรือก็จำในเซนเซนั้นตามไปที่งานจูนตัวตามในกรมคนที่ตามไปบอกพวกไอ้มันหนึ่งทุกการมันหนึ่งการอันยากเอาโยมโอ้โยจำในหรือก็จะปลายชื่อไอ้จูนตัวตามนั่นคือเติมบ้านอันนี้คนที่ทุกการสุดนักมันหนึ่งมันหนึ่งจะติดต่อจูนตามตอนแรกกลายปีไงแต่ตามมันบานแบบโฆษณาหรือก็สักยี่แต่ตามมันบานจะยุบสุดตกตุ้นคือตามหอบอาหารหรือก็ปลายมันต้องคนที่มีเทียนบ้านตาลูกบ้านรีบรอบปรับยืงมุนหนึ่งกาบทรายนี่ทาลูกกำสุขาบ้านปฏิกรรมตัวหนึ่งกาทือวิสาตนากรรมฉบับหนึ่งทาคือจิกาพลอนชันเตอรีหายตุยหนึ่งทวมนุนพองรัฐทวมนุนพองลูกไอจิมรีบบนแทนที่ลูกปนัมพยาจีจีลุมอัดนุ่งแบบนาคลาบัดมักจะมันสดับในกาสายบอกกับสุอาศิสไรให้ยิงงานจะมันลีเจ้าตัวตั้งเงาใกล้ๆกาบอกกรมตำแหน่งที่ขณะปฏิบัติชีพไอขยมสดับได้เคยหาเอาไว้แต่จีกาดำยาเอาไว้แต่จีกาจึงเรียกกลับบอกไอดำกรมค้าและขนมปุ่นเลยพี่เลยไปได้จูกรมเมริกาจีกาไอดำนึงคือสหสังกัดไอที่ปัจจัยก่อนแต่มันเกียร์ตึงดึงถึงออกได้ประมาณแปดเพียร์ไอซาไอ้ดัมแบบเมื่อแต่กรมดีสินเดียบกลับไอ้ดัมปีกาอัศวิสัตนากรรมฉบับเพื่อนแก่คนหนึ่งกาบชนาทไทยแต่คือหางตัวเพียร์นั้นบานเฟืออย่างยืนก็หอนนึกคือไอ้ดัมบานเดียบกลับกรมดีทากาฟื้นแบบนี้คือไอ้ดัมมันอาจจะตัวเยอะก็มันความเจ้าจึงผู้เหอการฟื้นปีศาจและการสว่างเตยไรซะแต่ดำยูลคืนท่าดินมันเป็นปีแต่ดำไรจำอาจะเลือกการฟื้นศาสนากรรมแต่ดำมันเป็นตัวโจนั่นคือจีมุ้ยจะท่าวัชนีการฟื้นปีศาจศาสนากรรมแบบนี้คือจิตการรุมลุกไปเลยชันเจริญขณะชันเจริญนั่นคือชันเจริญนั่นคือมีเคยยืนใจในขนมรักอมนุนคือตรองเมตตาผ่าสมุ้ยกระดูกจิตเมตตาซ้ำก็นังเด็กกาจะจะสมมติในรถตัดผมมันนั่นแหละที่เรียนปีกาบอกชนะตั้งปีเลยอ่านมาตั้งบอกสมาชิกรอบที่ตัวเชียร์จะโดนนังสุดที่ตัวโกกาในกาอันวัดอันของปฏิกรรมจริงจริงบาทไอ้บันทึกปีคือไอ้ตั้มยุคเซนทากาทวีฉบับวิสัตนากรรมอย่างต่อข้ออะไรหนึ่งวิสัตนากรรมเดิมตามบันทังระบบกระทรวงมหาดไทยนั้นคือจีการรวมรูปรัฐธรรมนูญแต่สภารัฐธรรมนูญคือจะปรับความพูดระบบประเทศ
กัมพูชาอย่างนี้บ้างจำนวนมวยเตี้ยขยมในจามทางกระทรวงมหาดไทยบานดาลิขัดบุยจิมเรียบตะคางกันหน้าปะถ้าเอาเตรียมไอกระซ่ามีระยะเปิดบุยจิมมาเผยไงเด็กขยมมันจะล้อมเต้มมาเผยไงดำใบเรียบจำไอกระซ่าติดต่อตั้งในตลาดกากระปูเต้าลูกกำศขามีนประตักการแบบน่าได้กวาดเอาไอมีทวีเรียบจำได้หรือมวยกวาดมีนประตักการแบบน่า ไอ้ดำเนี่ยเป็นอายุมันเก็บปรับในบางคนก็ฆ่าได้ที่กองเตยตบบอกกรมเหมือนมีการปีนน้องอัมพีบันดังตบบอกทางกระทรวงมหาดไทยแต่บันดังเตยตุลาการพูดและสนับสนุนเอาเรื่องเล่นสนับสนุนเช่นนี้คือไอ้ดำกำลังข้ามมันเรียนประกาศให้กรมมันสมรจิต เป็นแต่พรหมเมตตาแบบกาพิริตต่อตั้งในสนองสนมลงไปอย่างนี้ไอ้ซาไอ้ดำโยคินท้าการในนี้มันเหมือนเชี่ยการในแต่ฟอนนั่งดูจิบัตรเริ่มแต่ฟอนจิมังเรื่องสนมรื้อแต่ฟอนนั้นอัปลายจิบัตรได้คือไอ้ดำโยคินท้าคือเชี่ยสนมรื้อแต่แต่ฟอนมันเหมือนโยบายใช่ไหมให้ไอ้ดำกระทากาหน้าเรื่องแต่ฟอนนั้นโยบายคือจุกอ้อย เนี่ยโยบายที่มันอัศรัยเห็นบาทออกคนอะไรนี่เชื่อบาทสมชื่อบาทสมชื่อเจ้าลูกบาทสมชื่อเจ้าบาทบาทอยากให้บาทเชื่อแล้วพอเราไปนี่คือทางคณะป่าสังกุชิตมันบานเป็นแปะตะบูชิตมันบานเตะเอาอีกกรมเมรีดับไปต่อตั้งก็ตำนานการในขนมสมมติจะพอทางเดินมันตั้งระบบ กระทรวงมหาดไทยจะตุลาการผู้แต่ปอนสนมด้วยสนับสนุนกระทรวงต่างๆบาทออกคุณลูกอะไรนี่คิมสมจุยลูกใส่มันเนี่ยได้บัตรสลับมันเนี่ยได้บานหาเอามาการพิธียื่นคือลูกใส่แอมจันใส่เลยปีแคดซิมเรียบบาทสมจุยจูรุมขนมการพิธียื่นบาทจันบาทสมจุย ยืนสนับสนุนมันบานที่ประปวนเซวาตุลทรัพย์มันบานหรือยืนหนึ่งเอาชีพให้มาดองทิศไปเลยนี่เขียวชีวิตโอกาสนี่สมบัติจังบานเจษณะบอมปีลูกมันเดินลาวมองไฮวิ่งลูกมันเดินอะไรนี่สเปียบานสมรัชอนุมัติเฮ้ยวิสาทนาการฉบับเตียงบุญนั่งอะไรกับปวงแต่เนื้อขนมได้ประสเปียจับไปประสเปียแต่ดอกรมประสาทความมโนยัยจับไปกรมประสาทความมโนยังหนึ่งแต่ดอกแปรมหาศาลให้ประตอบมาเตียนนั่งอายยังมีการรวมเรียกคณะ ปะสงครูชีดใบใจอัศนะไอจิตดาวนั่งแต่เอาคณะปะเดตีทิศดาวปุรัตบอชนาวเอาอย่างติดตัวจิตตีบุพพดกบาลเอากบหายจีนหนึ่งบานก็ไอในขนมอัศนะสเพียได้ซอลแต่งหาสปรามหนึ่งได้ตาลูกบันเดตปัญญาจงกรอยนี่ลูกบันเดตมีนเจตนาหนึ่งมีนกาพดอลนือเอาวัดแบบนาได้จุ่มปูเนี่ยในโยบายจุ่มปูไปจีบปรัตการไปจีบบัสมจึงลูกบันเดต ชมเธอการสังเกตบรรทัยแบบฉบับหนึ่งคือมันตรมเตลเตตามรัฐธรรมนูญแบบตรองจุดหนึ่งเมืองไทยเจี๊ยคือทางตำนานเรียกแบบอัจฉริยะปวนหนึ่งกับคณะปะเตจากการนาเกี่ยบานจบชาวเชี่ยตำนานเรียกให้เจี๊ยโจกันลูกตำนานเชี่ยตำนานเรียกเจี๊ยตำนานก็เชี่ยเจี๊ยตำนานหนึ่งตำนานก็ได้เหมือนโดนระบอกเกี่ยปะเจี๊ยปลอดในขนม บ่โดยใช้อดีตตำนานปะเพียตีตามรัฐธรรมนูญบ่โดยใช้ชั่วปะได้ปะนอกกันได้มุกตำนานตำนานเรียกในครุ่งรัฐเพียอัตรมเตลตีตามรัฐธรรมนูญมาตราเจ็ดประตมุ่ยบ่เจ็ดประตมุ่ยบ่เจ้อันนั้นคืออะไรเรียกเข้าอย่างซ่องแต่เรากับชั่วปะ หรือมีปะนั่นคือนอกเหนือมุกน้ำในเกณฑ์นั่นว่าอัตราจอดใส่ซอสบาดเจ็บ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 บาด
ban ai kể đến tên bà con mà chưa từng ai kể đến tên bà con hay như là mặt tiếp cực quán và chiếm than là khi mình ai dùng để rộng lúc mới rộng lúc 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 rộng l
đối chế cứ ở miền bắc còn thì phát hay nên là đã lúc tầm nay chiết tầm nào kia tiền đại kia chọc cho nó hay luôn và trẻ những cái tài phạm sai tròn nên cứ một chiêu mấy phạm sẽ sai tầng sông và riêng mùi tiền đại dương trang bẹ quan cứ sợ tham như ở tham bị bá cả đôi chi đấy sợ phe tầng mùi tầng pi và sân ăn mà tầng với nhà mấy cứ đối tượng không để tòa bà chặt được bao nhiêu nước áo ấy để chú rương chừng này không cắt tức là khóc ở đó tòa thông lưu nhân mình trở cho để sọc bà nè cứ để kia trở tại chúi có đó nữa thì tụng lít ấy chúi có ông áo kia là thưa quay với tòa sọc ta mở đoàn tòa thông lưu nhân bà bấy tự kết tử dụng kia đã đã tìm hố đã rô khóc và đã ra mạng sọc bà và nó cứ đại dương cái từ tạm biệt nữa thì phía xa tầm mạnh tới từ và không nên phục phố mà để bề mặt xa tầm bao nhiêu áo chui tạm nhiêu mình từ đó sẽ sọt rồi nè thì bây cứ khi ông chờ trong thứ gần tí tầm đẹp nó về biến ngày nay tầm nang đi trong thà tầm nang đi để xúc phạm mình mất để từ chưa để áo sơn á mà tạm cả bài trái cái đại công đại chấp pháp này đến và ta đại khi tới tận lễ nhiên tận đại tận ôm giảng bách ngôi đến cả đại công một đứa và chưa có đoạn nơi có đông mật một đứa của anh tạm quân chưa tận nàng khi đấy từ đại từ chưa chung giảng bách và sau khi mình từ chưa vô cửa đại đến là chưa tận nàng đi một cái để xây chưa tầm nào đi hay là xúc phạm thì mất hay là một giây tức chợ cần là thêm một nụ dưới lúc mà để tây lê dân nâng cứu chăm tha những miết cả tầm nhận dấu của bà hay riêng của ai đến mà ta tự thua vô bà đi nè ta bà sân chia tới mình đưa ấy để chỉ thua ba tạc cam và trang ấy dạng mạch tờ bà đối chắc là xong là thật bia thiết chiến tầm nàng kê nâng để ớt miếng cho được sọc tất cả mà và nâng cứ từ tê xa áp ra sôn mà chê và nâng cứ mà lúc nâng cần ta chia tầm nàng đi dương thế mà ạch tê lê thì biết là nâng cứ kì hạ tập tà la cao tê lê đó là lấy dương ác miếng là đá tầm nàng đi dương và nâng tê lê thay một tiếp học bà chê và nâng cứ ạc cọc ná bà chê tầm nạp sụp cung dương nâng bà hai mươi tía là biết thưa cho bà chết chúa chú bác đập bây bà chàng đưa kia bác mình đưa mình đưa một công á bà nâng cả cọ nè nâng cứ bảo sân chờ dương chè thật thư chân nè xong cung dương nâng chờ bông chờ bò hơi bà chú bác kia ăn quát tù tử bảo vô anh ấy gọi bàn tâm trâu chiếc nha cứ thác mục lần này thì bà biết cứ ôi cà to thì tiết ôi chóc bà nạp sưu bùa tử bà hãy bỏ cho nó chờ thuê bà đoàn tiết tử mình cái đá tí riêng đi bà anh em tâm tư chiên bà khi bà xùm ở quân lúc bình đất tâm ở mắt trong cao tên ở bên lúc bình đất mưu khơi thà chứ bạp mây ní ở vì sao tên nạ cam chứ bạp ní rùm lúc mê tra mùi chân nuôn này ra thà thoa mình luôn phong hay lúc bình đất mình chăng ở cổng bà xa thoa mình luôn อนุมัติไปเรื่องนึงเพียงแต่ดำไปเฝ้าพระมหากษัตริย์ข้อต่อติดนั้นตาลูกบดดกรุงนึงเสียลิขิตไอ้มวยไฟแต่ประกอบน้าอภิเรื่องนั้นได้ติแล้วเข้มขบวนขึ้นไปเจ้านะบ่ไอ้เชื่อจังเตยแต่กลัวป้องเคยคือแต่ยอมเพียงแต่กลัวป้องเคยตู้ตรองเต็มร้องบ่บ่ไอ้ส้มกุมจีบ่กุมได้เพราะให้ริคาบ่ ที่พระมหากษัตริย์บอกเข้มบัดแต่นั่นคือเข้มมันเอาอย่างใดแต่ว่าองค์ตุคุปคือจมูกที่บ่มรู้บ่รับทำนู้นเนี่ยบัดบัดออกคุณลูกบดดเอฟเวอร์เลียยังออกแต่ตรมในห้าอย่างยังหนึ่งตามนั้นประต่อแต่ที่ถัดมากรมประชาธรรมนุนหนึ่งอนุมัติไปเลือกไว้ได้ประสิทธิประจุนแต่ที่ให้ลูกบดดอาจหนึ่งมีโอกาสบานไปจูบแต่ไฟบังกลมพระมหากษัตริย์ได้หรือที่บัดการวิธีสายระบบยังดาวตีบรรจับไปเข้มบัดสุ่มออกคุณลูกบดดหนึ่งออกคุณลูกมีทีวีสามสกุลพองบัด การวิธีสำหรับเรียนไตรนิจจับแต่ตรมนิจเข้มบัดสุ่มออกคุณหนึ่งสุ่มจมเรียบเรียนไตรสุสใด